อยู่บนเตียง เตียงตี้ญาติโยมไปฮู้ไปหันนั้นน่ะ ออกก๋ำลังก๋ายก็เตียงหลังเนี้ย นอนหลับพักผ่อนก๋างวันก๋างคืน นอนหลับอยู่ก็เตียงหลังเนี้ย นั่งบันทึกเสียงธรรมะ ไปออกต๋ามสถานีต่างๆ ก็เตียงหลังนี้ ไอก็เตียงหลังเนี้ย ญาติโยม เป๋นเตียงอเนกประสงค์ ก็เรียกว่าใจ๊ได้ อยู่ได้ทุกงานตี้ทำ เวลาขณะนี้ก็นั่งอยู่ตี้นี่ เอาละโยม ต่อไปเฮาว่าไหว้พระรัตนตรัย กล่าวกำนมัสการ เอาพระรัตนตรัยเป๋นสรณะตี้พึ่ง แล้วสวดบทยะโตหัง ตลอดโพชฌังคปริตร เพื่อถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา ตี้ต้านประชวรอยู่ หรือเจ็บไข้ได้ป่วยอยู่ ขอพระองค์ท่านนั้นได้หายจากอาก๋านพระประชวรก๋านเจ็บไข้ได้ป่วย มีพระสุขภาพพลามัย อยู่ต๋ามปกติ แข็งแรง หื้อพระองค์ท่านมีพระชนมายุยิ่งยืนนาน ได้ 120 ขวบเข้าพระพรรษายิ่งขึ้นไป ต่อไปเอามาไหว้พระเนาะ สวดมนต์ไหว้พระรัตนตรัยก่อนเน่อ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ยะโตหัง ภะคินี อริยายะ ชาติยา ชาโต นะ ภิชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ กัพพัสสะ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สมาธุเปกขโพชฌังคา สัตเต เต สัพพทัสสินา มุนินา สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะกัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุตังคะเน เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปปิลิโต จุณฑัตถิเลนะ ตัญเยวะ พนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปปติธัมมะตัง เอเตนะ สัจจวัชเชนะ โสตถิ เต โหตุ สัพพทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร กรมอุตุเปิ้นได้ประกาศบอกไว้ว่า นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ ตะวานี้เสียงฟ้าฮ้องบ่ได้เฮ้ย แต่แถวบริเวณวัดและใก้เคียงวัด บ่มีรายงานว่ามีฝนตก แต่ญาติโยม ในวันนี้เป๋นวันธรรมสวนะ เป๋นวันศีลวันธรรม เป๋นวันขององค์สมเด็จพระสัมมาสัมพุทธเจ้า หมู่เฮาชาวพุทธนั้น ได้ปฏิบัติกั๋นมาเป๋นประจ๋ำ นอกจากมีก๋านไหว้พระ สวดมนต์แล้ว ก็จะมีก๋านสมาทาน เอาศีลห้า บางตี้บางท่าน ก็เอาศีลแปด หรืออุโบสถศีล ต่อนี้ไปตุ๊เจ้า จักได้บอกข้อศีลหื้อญาติหื้อโยม เพื่อนำไปรักษา ก๋าย วาจา และใจ๋หื้ออยู่ต๋ามปกติ บางครั้งเฮาอาจจะขาดสติ พลั้งเผลอไป ข้อศีลต่างๆ นั้น อาจจะขาดตกบกพร่อง เอาละ ต่อไปก็เจริญพรเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย อันสตรีไร้ศีลก็สิ้นสวย บุรุษด้วยไร้ศีลก็สิ้นศรี ถ้าพระสงฆ์ไร้ศีลก็สิ้นดี แม้เมธีไร้ศีลก็สิ้นงาม สีลัง อาภรณัง เสฏฐัง ญาติโยม ศีลนี้ เป๋นอาภรณ์อันประเสริฐสูงสุด เฮาตังหลาย จะออกบ้านจะออกจอง ไปเยียะก๋านเยียะงานตี้ไหนก็ต๋าม ไปงานอะไรก็ต๋าม เฮาจะต้องชำระร่างก๋าย โดยก๋านอาบน้ำ ขัดถูด้วยสบู่ก็ดี อะหยังต่างๆ นานา เอาเหงื่อ เอาไคล เอาสิ่งตี้มันมีกลิ่นออกไป แล้วเฮาก็มาแต่งเนื้อแต่งตั๋ว ประดับประดาเครื่องแต่งเครื่องย้องอาภรณ์ต่างๆ รวมแล้วบางครั้งก็อาภรณ์เครื่องตกแต่งร่างก๋ายนั้น เป๋นปันเป๋นหมื่น บางท่านก็ราคาหลายหมื่นเป๋นแสนก็มี ใส่แหวน ใส่ก้อย ใส่สร้อย ใส่แหวนเพชร ประดับตี้ตุ้มหูตวย ฉะนั้นญาติโยม เฮาจะต้องตกแต่งภายนอกก๋าย หื้อมันเหมาะ หื้อมันงาม หื้อมันเปิง แต่วงเล็บ ต้องแต่งต๋ามวัยต๋ามฐานะ เฮามีวัยเต้าใดควรแต่งมันเหมาะมันเปิงปันควร ใจ้ว่าวัยเฒ่าวัยแก่แล้ว แต่งตั๋วเหมือนกับวัยรุ่น ผ่อแล้วมันไม่สบายต๋าของคนอื่น แต่ถ้าคนหนุ่มคนก๋ำ แต่งเหมือนคนเฒ่าใส่ชุดขาว ถือขันข้าวตอกดอกไม้ ไปวัดไปวา ไปไหว้พระสวดมนต์ อย่างวันเนี้ยเป๋นวันศีลวันธรรม เป๋นวันของพระพุทธเจ้า ทุกเพศทุกวัยแต่งอย่างเดียวกั๋น ดูจะสะสวยงดงาม งามต๋าตวย แต่ตังนอกจะแต่งขนาดไหนก็ต๋าม ถ้าตังในขาดศีลขาดธรรมเมื่อใด ความสวยความงามตังนอก อาภรณ์เหล่านั้นจะมีค่าขนาดไหนก็ไร้ค่า บ่ว่าเป๋นสตรี บ่ว่าเป๋นสุภาพบุรุษ แม้แต่พระสงฆ์องค์เจ้า ถ้าขาดศีลขาดธรรมเสียแล้ว ก็บ่สามารถจะเป๋นพระสงฆ์องค์เจ้าได้ แล้วความสักการะ ความนอบน้อมอ่อนน้อม ไหว้สาของศรัทธาก็จะหมดไป แม้แต่จะเป๋นบัณฑิต เป๋นนักปราชญ์ เป๋นผู้รู้ ถ้าขาดศีลธรรมเมื่อใด ความบันไลเกิดขึ้นเมื่ออั้น ฉะนั้นญาติโยม ศีลจึงเป๋นอาภรณ์อันสำคัญสูงสุด กว่าอาภรณ์ภายนอกตี้เฮาตกแต่ง ท่านทั้งหลาย วันนี้ตี้วัดก็จะมีก๋านตานผ้าจ๋ำนำพรรษา บางตี้เปิ้นออกพรรษาปุ๊บเปิ้นก็ตานปั๊บ แต่วัดหนองตองนี่เป๋นประเพณี มาตานกั๋นวันนี้คือต๋อนเจ๊า ตุ๊เจ้าตึงเณรรวมแล้ว 12 รูป ก็ตานผ้าหื้อทุกรูป ถวายทุกรูป บางรูปก็เอาจีวร บางรูปก็เอาผ้าสบง ผ้าอังสะ สุดแต่ก๋านขาดแคลนของตุ๊เจ้าพระเณร ศรัทธาญาติโยมก็ซื้อถวายหื้อ มีผ้าห่มพระเจ้าตวย บนวิหารสี่องค์ บนโบสถ์หนึ่งองค์ ศาลาอีกองค์ มีนักญาติโยม ตานกั๋นเมื่อเจ๊าวันนี้ ตะวานี่กิ๋นข้าวงายแล้วก็อยู่วัด อยู่วัด ก็บ่ได้ไปไหน ก็มีญาติมีโยมมาทำบุญคล้ายวันเกิด ไม่ประสงค์ออกนาม อยู่สันทรายแม่ย้อย มาตึงคู่ศรีภรรยา ก็มาทำบุญคล้ายวันเกิด โยมแม่ญิงอายุ 42 โยมป้อจายอ่อนไป 1 ปี๋ 41 ดูแล้วตังสองท่านสองคนนั้น เป๋นคนขยันมาก แต่ว่าก็หื้อปอน หื้อธรรมะ เอาไปเป๋นข้อคิดปฏิบัติประจ๋ำชีวิตประจ๋ำวัน ส่วนมากก็ตักเตือนไปว่า ทำอะไร พูดอะไร คิดอะไร อย่าขาดสติ อย่าขาดสติ ถึงคุณจะมีความรู้มากขนาดไหน มีความสามารถขนาดไหน ขาดสติ ความประมาทจะเกิดขึ้น เมื่อเกิดความประมาททุกอย่างนั้นพังทลาย นี่ต่อมาก็ได้มีญาติมีโยม ลูกเต้าหลานเหลน ตึงญิงตึงจายบ้านบ่าขุนหวาน อำเภอสันป่าตอง จังหวัดเชียงใหม่ มาร่วมกระทำบุญ เป๋นทุนอุดหนุนซื้อครุภัณฑ์ทางการแพทย์ เครื่องจ้วยหายใจ๋ ไว้ห้องไอซียู โรงพยาบาลหางดง จ๋ำนวน 5,900 กล่องบุญ 5,900 กล่องบุญ บุญกุศลเหล่านี้ลูกเต้าหลานเหลน ญาติทุกคนนั้น จักได้อุทิศส่วนบุญกุศล ไปหาดวงวิญญาณป้ออุ๊ยหนานธนิต แม่อุ๊ยเกี๋ยง แสนศรีสวัสดิ์ และคุณทวนทอง คุณรัตนา แสนศรีสวัสดิ์ ตี้ได้ล่วงลับดับขันธ์ไป ตุ๊เจ้าก็ขอผลบุญกิ๋นบุญตานเหล่านี้ จุ่งไปรอดเถิงเติงนำเอาจิตวิญญาณของสูเจ้าต้านตี้กล่าวมา ไปเกิดบนเตวโลก พรหมโลก ไปสู่ตางสุคติ ท่านทั้งหลาย ลูกหลานเหลนของป้ออุ๊ยหนานนี่ ก่อนจะมาก็ไปเลี้ยงเพลพระเณร ณ ตี้วัดดอยสะปันยู อำเภอแม่วาง ตี้วัดดอยสะปันยู อำเภอแม่วาง เพราะก๋านทำบุญครั้งนี้ปรารภเหตุครบรอบ 100 วัน ของป้อของแม่ ตี้ล่วงลับดับขันธ์ไป ตุ๊เจ้าต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของญาติของโยม ไว้ ณ โอกาสนี้เป๋นอย่างมาก อนุโมทนาต่อคุณบุญธรรม แม่ขันคำ มโนจิตเน่อ อยู่ตี้บ้านศรีปิงเมือง อำเภอเมือง จังหวัดเชียงใหม่ ได้มาร่วมทำบุญ สร้างห้องไอซียู ซื้อเครื่องมือการแพทย์ เครื่องจ้วยหายใจ๋ 2,000 กล่องบุญ พร้อมกับลูกกับเต้า ตี้มาวันนั้นอีก ต้องขออนุโมทนาเป๋นอย่างมาก ไว้ ณ โอกาสนี้ตวย ศรัทธาญาติโยม แต่ว่างานตานแตนสลากยังมีอยู่ ก็ไปงานตานแตนสลากเวลา 15 นาฬิกา ตี้วัดละโว้ ตี้เปิ้นสร้างเจ้าแม่จามเทวี แล้วก็เป๋นวันตี้เปิ้นตอดผ้ากฐินตวย แต่ว่าก็มีญาติโยมมาจากกรุงเทพฯ ได้ถวายผ้ากฐิน เดี๋ยวจาวบ้านเปิ้นก็ตานแตนก๋วยสลาก ก็ใผหันแล้วก็จื้นอกดีใจ๋ ตี้หันจาวพุทธเฮาตังหลายบ่ลดบ่ละบ่เลิก ในก๋านตี้จะกระทำบุญสุนตาน เอาไว้ประดับประดานะ เป๋นอาภรณ์ตี้ประดับจิตใจ๋หื้อได้งดงาม หื้อมีคุณธรรมอันสูง เมื่อมีคุณธรรมอันสูงแล้วญาติโยม มันก็สามารถกำจัดความชั่วต่างๆ ได้ นั่นคือบาป เฮาสามารถกำจัดได้ แต่บ่สามารถจะล้างบาปได้ กำจัดได้และบ่สามารถล้างได้คือจาใด คือบาปหรือกรรมบ่ดีตี้เฮาสร้าง มันจะหายไปไหนนั้น หายไปบ่ได้ บาปคงเป๋นบาป แต่เฮาสามารถกำจัดด้วยก๋านสร้างบุญ บ่หื้อบาปมันได้งอกได้เงยขึ้น บ่หื้อมันเพิ่มขึ้น บ่หื้อมันสูงขึ้น มันอยู่อย่างใดหื้อปอหื้ออยู่อย่างนั้น บ่หื้อมากไปกว่าบุญ ฉะนั้นท่านตังหลาย ทุกสิ่งทุกอย่างถ้าเฮามีศีลมีธรรม ดีหื้อตาน รักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนา อี้นะ สร้างบุญนักๆ ก็สามารถจะกำจัดบาป กำว่ากำจัดในตี้นี้ก็หมายความว่าบ่หื้อบาปมันมากกว่าบุญ อันนี้ญาติโยมก็ได้กระทำกั๋นเป๋นส่วนมาก ตุ๊เจ้าก็ต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของญาติของโยม ทุกท่านทุกคน ตี้คอยกำจัดบาป ไม่หื้อมันมากไปกว่าบุญนะ ไม่หื้อมันมากไปกว่าบุญ ด้วยก๋านหื้อตาน รักษาศีล ฟังเทศน์ฟังธรรม เจริญเมตตาภาวนา เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร สวัสดีครับท่านผู้ฟังที่เคารพ ข่าวชาวบ้าน ผมเกษตรเพชรสำริด บรรณาธิการข่าวก้าวหน้า